สวัสดีครับ พี่น้องเอฟซีสาวน้อยเพชรบ้านแพงครับ คลิปนี้มีทีเด็ดเนาะพี่น้องครับ ช่วงสายๆ แฮงนะ ตอนนี้ครับ ผมก็ได้มา ย่างมาเห็นพ่อจานินนะครับ เพิ่นตื่นแล้วครับตอนนี้ครับ เดินไปได้เลย เดินลัดไปได้เลยนะครับ ครับ นี่ด้วยเนี่ย เดินหลังปู่ย่า โอ้ หลายคักครับนี่ ขนม ขนมเลย มื้อแลงนี่ป้าสิได้เห็นหลานไห้ ครับผม ว้าว บรรยากาศครับ ว้าว นี่ครับ ผมสิ คลิปนี้เราก็สิเข้ามาหาพ่อจานินนะครับ สวัสดีครับ สวัสดีครับ ทีมงานแอดมินสาวน้อยเพชรบ้านแพงนะครับ ครับ เนาะ สวัสดีตอนเช้ากับไอ้จอนนี่มือปราบอินดี้ ครับผม สวัสดีครับ มื้อนี้ 17 มื้อสันวันดีครับ ครับผม สาวน้อยเต็มวงบุกท่งนาไอ้จอนนี่ ตามที่ผมตั้งใจไว้ว่าคันมีโอกาสสิได้แก้บนเอาวงสาวน้อยเพชรบ้านแพงมาให้ปู่ให้ย่าเบิ่งนำ ครับ ให้พี่ให้น้องเฮาได้เบิ่งนะครับ สำหรับท่านใดที่อยู่ทั่วโลกหรืออยู่ต่างประเทศ อยากเบิ่งไลฟ์สดนะครับ สามารถซื้อผ่าน เขาเอิ้นว่าไงน้อง สาวน้อยเพชรบ้านแพงแฟนเพจนะครับ แฟนเพจเด้อ ทักเข้าไปครับ สิเป็นบัญชีของพ่อจานินนะครับ แม่น โอนได้เลยครับ สามารถโอนได้เลย เดี๋ยวคนสิดึงเข้ากลุ่มม่วนนำกันครับคืนนี้ ครับผม ทั่วโลก ฟ้าวเด้อ ฟ้าวเด้อ คนสมัครเข้ามา ซื้อมาบักหลายเลยตอนนี้ ครับ ผมก็บ่เคยพ้อคือซื้อมาหลายเด้อ พิเศษแฮงกว่านั้นเด้อพ่อ คือตอนนี้ระบบไฟแสงสีเสียงนี่ ไฟบีม 50 โตเด้อครับมื้อนี้ มื้อนี้ไฟบีม 50 โตครับ ตั้งแต่สองมื้อแล้วครับ สองมื้อ สามมื้อนี้นะครับ ไฟบีม ไฟบีม 50 โตนี่มาพ้อ ครับผม ครับ จัดเต็มครับมื้อนี้ครับ จังใดกับผู้ใดอยากเบิ่งผ่านออนไลน์ก็ซื้อบัตรออนไลน์โอนเข้าไปได้เลยครับ เข้าไปในแฟนเพจ ครับ สาวน้อยเพชรบ้านแพงนะครับ มีขั้นตอนเขาจะบอกไว้อยู่นะครับเด้อ ครับผม อ่ะ สวัสดีครับผม ครับผม คลิปนะครับ พ่อจานินก็เชิญพี่น้องแล้วนะครับ ตอนนี้บรรยากาศสดๆ ครับ ตอนนี้ก็นี่ครับ พ่อตุ้ยก็ได้เดินทางมาฮอดหน้างานแล้วครับ นี่ครับ โอ้ สวัสดีครับพ่อตุ้ยครับ โอ้ มาครับผม นี่ครับ น้องครับ ครับ ครับผม นี่ครับ อันนี้ครูเอกก็มาฮอดแล้วครับ นี่ โอ้ สวัสดีครับ ครับ นี่ครับ โอ้ ครับ นี่มีไลฟ์สดกลุ่มปิดเนาะครับ มื้อนี้สุดยอดครับพี่น้อง เข้ากลุ่ม เข้ากลุ่มครับ เข้ากลุ่มพี่น้อง เข้ากลุ่มเลยพี่น้อง ด่วนๆ เร็วๆ ครับ รับรองความอลังการมื้อนี้ครับ รับรองความมัน ทีมงานสาวน้อยเพชรบ้านแพงเข้าสู่ท่งนาไอ้จอนนี่มือปราบ ฝันเป็นจริงแล้วนะครับ กับ 200 ล้านวิว แก้บนปู่ย่านาคราช ใช่ บอกทุกปีนะครับ บอกมา 2 ปีแล้ว 2 ปีเนาะ แต่ที่สืบทอด แม่ ตอนนั้นโควิดนี่ โควิด พอหลังจากนั้นปุ๊บก็เจอโควิด แต่สุดท้ายก็ ฉลอง 10 ล้านตอนนั้นผมจำ แม่น 10 ล้าน บอกไว้ตอน 10 ล้าน ตอน 10 แล้วตอนนี้ก็ 100 ล้าน เพลงแสดงอาการ โอ้ สุดยอดครับ นะครับ 100 ล้านแล้ว แล้วก็คนพ่อกระเทินก็ 120 ล้านวิวเลย โอ้ สุดยอด มื้อนี้ปู่ย่าไอ้จอนนี่ได้เฮ็ดตามความตั้งใจ ได้สบายใจแล้วนะครับ สำหรับพี่น้องเฮาที่อยู่ทั่วโลก หรืออยู่ต่างประเทศ อยากเบิ่งอยากม่วนนำไอ้จอนนี่ คืนนี้ซื้อบัตรออนไลน์สตรีม ผ่านทางแฟนเพจสาวน้อยเพชรบ้านแพง โอนไปเลย และส่งลิงก์อิหยังนั่นแหละ เดี๋ยวทีมงานเพิ่นพาเฮ็ด ครับผม นะครับ ม่วนๆ นำกันครับ แล้วก็บัตรหน้างานมื้อนี้นะครับ บัตรหน้างานมื้อนี้ 120 บาท 120 บาท อู้ ถูกครับ ถูก 120 บาท บัตรหน้างานมื้อนี้ 120 บัตรหน้างาน 120 บาทครับ ม่วนนำกันเนี่ย ท่งนาไอ้จอนนี่นะครับเนาะ เห็นว่าทีมงานหนึ่งก็จอดอยู่ข้างหลังเลยเด้ ครับผม ทีมพระเอกเพิ่นครับ เนี่ย พระเอกศิลปิน ทีมศิลปินพระเอกนะครับ อันนี้ ผู้ดู ผู้ดูที่ตลกค่ะสิขอโทษ แล้วเวทีกำลังสิมาเนาะ กำลังมาครับ แม่น เดี๋ยวโทรบอกในเด้อว่า ให้เขารถคณะหมอลำที่จะตั้งหรือคอนวอยรถสังกะสี ให้เลี้ยวขวาตรงศาลาสีชมพู เดี๋ยวโทรประสานเลยเด้อ ครับผม ว่าบ่ต้องเลยมานี่ได้ มันบ่ ให้ไปเลี้ยวขวาเข้าหมู่บ้านแล้วเลี้ยวซ้าย เพราะอ้ายเฮ็ดทางเข้าด้านหลังเวที ครับผม ครับ เฮ็ดเตรียมไว้ให้อย่างดี ครับ โดยอ้ายใช้รถแมคโครสั่งมาจากประเทศฝรั่งเศส 27 คัน โอ้ แล้วรถไถที่เขาเบิกหิมะนะ เบิกหิมะนะ มาไถให้สาวน้อยเพชรบ้านแพง ทีมที่ถางหญ้านี่ เอามาจากเกาหลีใต้ ที่เขาไป ไอ้เนี่ยนะ ไปไล่เก็บมันน่ะนะ อยู่เกาหลี บ่แปลกใจเลย บอกว่าตัวเองได้ไง เดี๋ยว อย่าลืมซื้อบัตรออนไลน์เข้ามาเด้อพี่น้องเด้อ ไผบ่ซื้อ ไผเห็นคลิปนี้แล้วบ่ซื้อนี่เครียดเด้อ เครียดจนลูกบวชเลยเด้อ เดี๋ยวบัดนี้ผมขออนุญาตถามจักหน่อยนะครับ มื้อนี้สิมีอิหยังพิเศษเซอร์ไพรส์บ่ครับ มี วันนี้มี แน่นอน มีพิเศษเซอร์ไพรส์เลยวันนี้ มีพิเศษเซอร์ไพรส์ เล็กๆ ไม่ ใหญ่ๆ ไอ้จอนนี่แน่นอน ครับ เล็กๆ ไม่ แต่ว่ามีแท้ๆ มันครับ เออ เรื่องว่าสิเป็นเรื่องอีหยังกะถ่าเบิ่งครับมื้อแลงนะครับ ไอ้จอนนี่พักผ่อนครับ ครับ โอเคครับ ครับ ครับ บัตรหน้างาน 120 บาท ลุยเลยพี่น้อง แล้วก็บัตรกลุ่มปิดออนไลน์นะครับ 129 บาทครับ ทักเข้าไปที่สาวน้อยเพชรบ้านแพงแฟนเพจครับ ทักเร็วๆ เลยครับ ด่วนๆ เลยครับ ตอนนี้พี่จอนนี่นี่ครับ การันตีความมันแน่นอนนะครับ ความมันความม่วนมื้อนี้นะครับ โอ้ สถานที่ก็กว้างขวางแฮงพี่น้องเอ้ย นี่ครับ ผมมาเห็นแล้วครับ ผมสะออนนะครับ สะออนนำพื้นที่เพิ่นเนาะ ลานกว้างแฮงครับพี่นี่ครับ นี่ครับ เป็นบ้านพักบ้านเช่าเพิ่นนะครับ ที่สถานที่ นี่ก็ทีมงานนี่ นี่เป็นพ่อของพี่จอนนี่นะครับ นี่ครับ ครับ สวัสดี สวัสดีครับ สวัสดีครับ โอ้ นี่เป็น ผมก็เพิ่งแต่ฮู้จัก อันนี้พ่อพี่จอนนี่แม่นเลยผม โอ้ พ่อปีนี้อายุเท่าใดแล้วครับนี่ 66 ครับ 66 โอ้ ครับ พ่อยังหนุ่มยังแน่นอยู่นะครับ โอ้ สุขภาพร่างกายแข็งแรงนะครับ พ่ออยู่ได้ พ่ออยู่ได้นะครับ พ่อกินข้าวกินน้ำยังครับนี่ ข้าวเช้ากินแล้วครับ ครับ พ่อพี่จอนนี่มือปราบนะครับ ตอนนั้นแม่ก็ 10 ล้านวิว ครับ จนได้มาไว้ 100 ล้านกัน ตอนนั้นโควิด ปีนี้ได้ 100 ล้านเลย เพิ่นได้ 100 ล้าน แต่โดนแล้วล่ะ ครับผม เพิ่นเว้าสมเว้าได้ ไอ้ตอนนี้นี่ อันนี้ก็พอได้นี่ เดี๋ยวพอมาปีนี้ก็ได้ขับใหม่พอ อันแอวบ่อยากดีปานใด ครับ ได้ใส่ไม้เสริมดอก แต่แม่ได้สบาย แม่นะ พุ่นกวน เสื้อสีชมพูน่ะ ครับผม พอหายจากนี่ครับ ครับ นี่คือพ่อพี่จอนนี่นะครับ ก็เพิ่นก็อายุ 66 นะครับ ก็ถือว่ายังสุขภาพร่างกายแข็งแรงนะครับ จังใดก็ยินดีกับทีมงานสาวน้อยเพชรบ้านแพงนะครับ ครับผม เด้อ ครับผม โอ้ ถือว่า เป็นกำลังใจให้ ถือว่าเป็นเกียรติอย่างยิ่งครับ มื้อนี้ได้มาถ่าย ขออนุญาตถ่ายในทุ่งนาของ อ้าว พี่จอนนี่นะครับ ผู้ใดบ่ซื้อบัตรบ่ได้ม่วนเด้อ มื้อแลงนี่ซื้อบัตรเข้ามาเลยนะครับ ได้พ้อแน่นอน ตอนนี้ไอ้จอนนี่เตรียมปูสาดถ่าแล้ว ครับ นะครับ ม่วน นี่แหละครับ ฝันผมเป็นจริงแล้ว ผมเคยเว้าไว้ตอนเมื่อเพลงแสดงอาการ 10 ล้านวิว ว่าคันเพลงแสดงอาการ 100 ล้านวิว ผมจะเอาสาวน้อยเพชรบ้านแพงมา ถือว่าผมก็บ่ผิดสัจจะ สัจจะผมยังเป็นจริง แน่ และมื้อนี้วันเสาร์แหม มื้อนี้สอดแจ้งใส่วันอาทิตย์ ตายมื้อนี้ ครับผม เออ มาเด้อครับ หน้างานบัตร 120 เท่านั้นนะครับ ส่วนออนไลน์บัตรเท่าไหร่กันนะ 129 129 นะครับ ซื้อดูจากโปรตุเกสก็ได้ ดูจากสิ ทั่วโลก ตอนนี้พี่น้องเฮากำลังเฮ็ดงานอยู่ในเรือ ครับ อยากเบิ่งสาวน้อยอยู่ตรงไหนจอนนี่ ซื้อเข้ามาได้เลย ครับผม นะครับ ครับ หรือพี่น้องเฮากำลังเฮ็ดกับข้าว หากินอยู่ต่างประเทศต่างทั่วโลก ไอ้จอนนี่ขอเป็นกำลังใจพี่น้องเฮาที่อยู่ทั่วโลกและทั่วประเทศไทย ครับ ผู้ใดสิเป็นกำลังใจให้จอนนี่กับบอสโจกะซื้อบัตรเข้ามาได้เลย ครับ ครับผม โอเคครับ นี่ครับ ขอบคุณครับ นี่ บอกบ่ค่อยเป็นตัวอะไรก็ได้ นี่แหละครับ บ่แปล บอกโมเตอร์เวย์มันอยู่นำ พี่จอนนี่ ตัวจริงเสียงจริงครับ เพิ่นต้องเว้าแบบ ผู้ใดให้เว้าโมเตอร์เวย์ บอกว่าโบกรถด่วน ครับ ครับ สำหรับคลิปนี้เนาะ ฝากพี่น้องไว้ส่ำนี้นะครับ อย่าลืมพี่น้อง เข้ากลุ่ม เข้ากลุ่มครับ ด่วนๆ เลยครับ 129 บาทครับ รายวันมื้อนี้นะครับ เป็นไลฟ์พิเศษนะครับ ไลฟ์พิเศษทุ่งนาพี่จอนนี่มือปราบครับ ทักเข้าไปที่สาวน้อยเพชรบ้านแพงแฟนเพจนะครับ และพี่น้อง เดี๋ยวขออนุญาตฝากเพลงหน่อยนะครับ เพลงวันที่ 21 นี้นะครับ เพลงของพี่จินตหราครับ คอฟเวอร์กับพี่จินตหรานะครับ ไอ้ฟีเจอริ่งนะครับ ขอโทษขออภัยนะ ฟีเจอริ่งกับน้องอุ๋งอิ๋งนะครับ ซ่างบ่สมน้องฮักครับ ปล่อยที่ช่องพี่จินตหรานะครับ 9 โมงเช้าครับ สำหรับคลิปนี้เนาะครับ ฝากพี่น้องส่ำนี้ครับ สวัสดีครับ